ఆయనని ప్రేమించే వారిని అనాథలుగా విడిచిపెట్టే దేవుడా, మర్చిపోయే దేవుడా, కనులుండి చూడలేనివాడా మన దేవుడు, చెవులుండి వినలేనివాడా మన దేవుడు, నోరుండి మాట్లాడలేనివాడా మన దేవుడైన మూగవాడు అనుకుంటున్నారండి. సమస్తంలో చేయగలిగిన దేవుడు, ఆకాశం మహాకాశంలను కలగజేసిన దేవుడికి అసాధ్యమైనది ఏది లేదు. దయతో ప్రేమతో మంచి మనసుతో ఆయన పాదాల చెంత ప్రార్థించి స్తుతిస్తే దీవించి ఆశీర్వదించి హెచ్చించి ఘనతను దీర్ఘాయువును దయచేస్తాడు. గర్వంతో అహంకారంతో విర్రవీగితే మీరు ఈ మధ్య చూశారు, అమెరికా పట్టణానికి పట్టిన పరిస్థితిని మీరు చూశారు కదా. నా దేవుడి ప్రజలారా, అగ్ని ఏడంతలై ఉన్నటువంటి చుట్టూ ఇళ్లను మొత్తం తగలబెట్టేసినా సరే తన ప్రియుల ప్రాణాలను కాపాడే దేవుడు, చూస్తున్న దేవుడు, మాట్లాడే దేవుడు, వింటున్న దేవుడు, ఇంటిని కాపాడి అగ్ని రవ్వ అయినను ఒక గీత అయినను పడకుండా దేవదూతల కాపుదల నుంచి కాపాడాడు. నిన్ను మర్చిపోతాడా? ఆయన అన్యాయస్తుడా? లేదు, ప్రార్థించు, ప్రేమించు.